안녕하세요. 이얼즈웨이 대만산입니다. 메이드 인 타이완. 이얼즈웨이 대만산 에어라첼 수리하고 있는데요. 헤드 하우징입니다. 헤드 하우징 사이즈가 이렇게 되면 14mm 정밀 공차입니다. 아주 정밀 공차는 아니라도 일반 공차 이내에는 들어와야 됩니다. 그런데 이 헤드가 이게 열 처리가 안 돼 있어서 이게 쉽게 마모가 됩니다. 지금 여기 영상에는 좀 보여주기는 힘들고요. 치수로 확인해 보겠습니다. 깊숙이 쟀을 때는 14mm, 요 마모된 부분을 이렇게 재면 14.6에서 7 정도 나옵니다. 그러니까 결과